อีหล่าน้อยต้นหอมมาให้อาหารกบเฮาในบ่ออีกแล้วค่ะ พี่น้องค่ะ ทักทายนะลูก ค่ะ กบพ่อแม่พันธุ์ของเฮาค่ะ บุ๋งบุ๋ง สาวน้อยก็เลี้ยงแบบเป็นธรรมชาติเด้อค่ะ พี่น้องค่ะ อยู่ในบ่อปูผ้ายางค่ะ อันนี้สาวน้อยปูผ้ายางเนาะ เฮาก็ปั๊มน้ำมาใส่ค่ะ ในบ่อก็สิมีผักขะแยงที่สาวน้อยปลูกใส่กระถางลงไว้ แล้วก็มีผักตบเด้อค่ะ ผักตบเฮาเอาไว้ให้น้องกบเฮาได้ซนเนาะ มันมีกบกระโดดเยอะมาก แม่น น้องกบขึ้นมากระโดดหลาย กบกะสิมีแต่โตใหญ่เด้อค่ะ เพราะว่าเป็นพ่อแม่พันธุ์ค่ะ สาวน้อยเตรียมไว้ผสมพันธุ์ปีหน้าเนาะ เพราะว่าเฮาสิผสมเอาลูกฮวกค่ะ น้องกบเฮากะสิมีแต่โตใหญ่เด้อค่ะ มีโตใหญ่อุดมสมบูรณ์ค่ะ เพราะว่าเพิ่นอยู่แบบคล้ายๆธรรมชาติหลายเนาะ นี่ค่ะ อาหารเฮาก็บ่ได้ให้หลายเด้อค่ะ สาวน้อยให้มื้อละเทื่อค่ะ มื้อละเทื่อก็บ่ได้ให้หลายเนาะ เพราะว่าเพิ่นอยู่แบบธรรมชาติ นี่กินมื้อละเทื่อกบเฮายังโตใหญ่โตอ้วนเลยค่ะ ปล่อยแบบนี้เพิ่นสิแข็งแรงเนาะ ช่วงที่ว่าเฮาผสมพันธุ์น่ะ เฮาสิแยกตัวผู้ตัวแม่ อยู่คนละหม่อง เพิ่นกะบ่ค่อยสดชื่นแบบนี้เด้อค่ะ พี่น้องค่ะ เพิ่นสิบ่ค่อยสดชื่นแบบนี้ค่ะ แล้วก็โตก็สิบ่อ้วนค่ะ โตสิบ่อ้วนเนาะ สิจ่อยค่ะ เวลาเพิ่นอยู่แบบนั้นน่ะ พอเฮาปล่อยออกมาสู่แบบเป็นบ่อเปิด บ่อธรรมชาติแบบนี้น่ะ เพิ่นแข็งแรงค่ะ พี่น้องค่ะ นี่เพิ่นสดชื่นนำเนาะ นี่ เนี่ย นี่ค่ะ สิแอบอยู่ทุกหม่อง มีแต่โตใหญ่ๆเด้อค่ะ เลี้ยงกบในบ่อปูผ้ายางก็บ่ยากเด้พี่น้องเนาะ แค่มีน้ำ แล้วก็น้ำบ่เปื้อน บ่เน่า บ่เหม็นค่ะ แบบเนี้ย อยู่กบเฮาใกล้แบบ อยู่แบบสดชื่นค่ะ ธรรมชาติดี เพิ่นแข็งแรงค่ะ กบเฮานี่ค่ะ ตัวอ้วนๆ อีหล่าน้อยก็เป็นคนมาให้อาหารทุกมื้อค่ะ บ๊ายบายกันลูก บ๊ายบายพี่น้องก่อน โอเค เดี๋ยวพบกันคลิปใหม่เด้อจ้า